హలో! ఇప్పుడు నేను చూపిస్తున్న జ్యువెలరీ వచ్చేసి నేను మీషో నుంచి పర్చేస్ చేశాను. జస్ట్ 400 రూపీస్‌కి. అండ్ సీవుడ్‌కి అయితే 429, ఆన్‌లైన్ పేమెంట్ అయితే జస్ట్ 395 రూపీస్ పడుతుంది. అండ్ ఇది వచ్చేసి చాలా సూపర్బ్ అండ్ ప్రెట్టీగా ఉంది. పార్టీ వేర్ కానీ, ఇంట్లో ఏదైనా ఫెస్టివల్స్, ఫంక్షన్స్, పూజలు అలాంటివి ఉన్నా పెట్టుకోవడానికి చాలా ప్రెట్టీగా ఉంటుంది. ఈ జ్యువెలరీ సెట్ ఫుల్ డీటెయిల్స్‌కి నేను కింద లాంగ్ వీడియో ట్యాగ్ చేస్తున్నాను. దాంట్లో కింద ప్లే బటన్ ఉంటుంది. క్లిక్ చేసి చూడండి. వీడియో నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.